यशोदनन्दन व्रज जनरञ्जन यशोदनन्दन व्रज जनरञ्जन यमुनतीरावनचारी यमुनतीरावनचारी जय राधा माधव कुंज बिहारी जय राधा माधव कुंज बिहारी हरे कृष्णा कृष्ण कृष्णा हरे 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 रामा राम राम हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। हरे कृष्ण प्रभु। हरे कृष्ण माता जी। कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेषु अभद्रेषु नित्यं भागवता सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। श्रीमद्भागवतं 2వ स्कंदं 5వ अध्यायं श्लोकं 31. तैजसा तु विकुर्वाणा इन्द्रियाणि दशा भवन् ज्ञानशक्तिः क्रियाशक्तिर्बुद्धिः प्राणश्च तैजसो श्रोत्रं त्वग्घ्राणदृग्जिह्वा वाग्दोर्मेढ्राङ्घ्रिपायवः। तैजसा तु विकुर्वाणा इन्द्रियाणि दशा भवन् ज्ञानशक्तिः बुद्धिः प्राणश्च तैजसो श्रोत्रं त्वग्घ्राणदृग्जिह्वा वाग्दोर्मेढ्राङ्घ्रिपायवः। तैजसा रजोगुण अहंकारं कानि विकुर्वाणात् परिणाममुचे इंद्रियाणि इंद्रियमुలు दश पदि अभवन् उद्भविంచినవి
అభవన్ ఉద్భవించినవి. ఉద్భవించినవి. జ్ఞానశక్తి 5 జ్ఞానేంద్రియములు. జ్ఞానశక్తి 5 జ్ఞానేంద్రియములు. క్రియాశక్తి 5 కర్మేంద్రియములు. క్రియాశక్తి 5 కర్మేంద్రియములు. కర్మేంద్రియములు. బుద్ధి బుద్ధి. బుద్ధి ప్రాణః ప్రాణము. ప్రాణః ప్రాణము. చ కూడ. చ కూడా. తైజస రజోగుణపు ఫలములు. తైజసౌ రజోగుణము ఫలములు. శ్రోత్రం శ్రవణశక్తి. శ్రోత్రం శ్రవణశక్తి. త్వక్ స్పర్శ జ్ఞానం. త్వక్ స్పర్శ జ్ఞానము. ఘ్రాణ ఘ్రాణశక్తి. ఘ్రాణశక్తి. దృక్ దృశ్యశక్తి. దృక్ దృశ్యశక్తి. జిహ్వాహ రసనశక్తి. రసనశక్తి. వాక్ వాక్శక్తి. వాక్శక్తి. దోహో అస్తములు. హస్తములు. మేఢ్ర జననేంద్రియములు. జననేంద్రియములు. అంగ్రి పాదములు. అంగ్రి పాదములు. పాయవః గుదము. గుదము. రజోగుణపు మరింత వికారముచే కర్ణములు, త్వక్కు, నాసిక, నయనములు, జిహ్వ, వాక్కు, హస్తములు, జననేంద్రియములు, పాదములు, గుదము వంటి ఇంద్రియములు బుద్ధి మరియు ప్రాణముతో సహా ఉద్భవించినవి. రజోగుణపు మరింత వికారముచే కర్ణములు, వక్కు, నాసిక, నయనములు, జిహ్వ, వాక్కు, హస్తములు, జననేంద్రియములు, పాదములు, గుదము వంటి ఇంద్రియములు బుద్ధి మరియు ప్రాణముతో సహా ఉద్భవించినవి. భాస్కర్ ప్రభు చదవండి. వేరే వాళ్ళు ఎవరైనా చదువుతానండి చదవండి, లేకపోతే చదువుతాను ప్రభు. చదవండి ప్రభు. హరే కృష్ణ. భాష్యము. భౌతిక అస్తిత్వమునందు జీవన స్థితి దాదాపుగా మనుజుని బుద్ధి పైనను మరియు ప్రాణశక్తి పైనను ఆధారపడి ఉంది. జీవన సంఘర్షణను ఎదుర్కొన్నటకై బుద్ధి జ్ఞానేంద్రియములచే సహాయమందుచుండును. ఇక హస్తములు, పాదములు వంటి కర్మేంద్రియముల సహాయమున మనుజుడు మనుగడను సాగించుచుండును. మొత్తం మీద ఈ జీవన సంఘర్షణ మనునది రజోగుణపు ఒకానొక కార్యమై ఉన్నది. కనుకనే బుద్ధి మరియు ప్రాణ సమేతముగా సమస్త ఇంద్రియములు ద్వితీయ ప్రకృతి గుణముగా రజోగుణపు ఫలమేలై ఉన్నవి. పూర్వము వివరించబడినట్లు ఆ రజోగుణము వాయుతత్వము నుండి ఉత్పన్నమై ఉన్నది. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. నెక్స్ట్ చూద్దాం. 32. యథైతే అసంగతా భావా భూతేంద్రియ మనోగుణాః యదాయతన నిర్మాణే న శేకుర్ బ్రహ్మవిత్తమా. యథైతే అసంగతా భావా భూతేంద్రియ మనోగుణాః యదాయతన నిర్మాణే న శేకుర్ బ్రహ్మవిత్తమా. యదా ఎంతవరకు, ఏతే ఈ అసంగతాః పరస్పరము కలయక, భావాః నిలిచియుండునో, భూత పంచమహాభూతములు, ఇంద్రియ ఇంద్రియములు, మనః మనస్సు, గుణాః ప్రకృతి గుణములు, యదా అంతవరకు
ఆయతన ఆయతన. దేహము ఆయతన దేహము. నిర్మాణే నిర్మాణము నిర్మాణము. న శేకుహు సాధ్యపడదు శేకుహు సాధ్యపడదు. బ్రహ్మవిత్తమ ఓ నారద దివ్య జ్ఞానవేత్తలలో ఉత్తముడా బ్రహ్మవిత్తమ ఓ నారద దివ్య జ్ఞానవేత్తలలో ఉత్తముడా. ఓ నారద బ్రహ్మవేత్తలలో ఉత్తముడా పంచమహాభూతములు ఇంద్రియములు మనస్సు ప్రకృతి గుణములు అనేది ఈ సుజితాంశములు పరస్పరము కలియనంత వరకు దేహములు ఏర్పడజాలవు. ఓ నారద నారద బ్రహ్మవేత్తలలో ఉత్తముడా బ్రహ్మవేత్తలలో ఉత్తముడా. పంచమహాభూతములు మహాభూతములు ఇంద్రియములు మనస్సు ప్రకృతి గుణములు అనేది ప్రకృతి గుణములు అనేది ఈ సుజితాంశములు పరస్పరము కలియనంత వరకు దేహములు ఏర్పడజాలవు. భాష్యం ఎవరు చదువుతారు? నేను చదవమంటారా చదవండి మాతాజీ. ప్రభుజీ నేను చదవమంటారా? చదవండి. కొంచెం కిందకి పెట్టండి ప్రభుజీ, పైకి వెళ్ళిపోయింది కొంచెం ప్రభుజీ. ఫస్ట్ లైనా భాష్యము. జీవుల వివిధ రకముల దేహ నిర్మాణములు మోటారు భాగములను జతకూర్చట ద్వారా ఏర్పడి వివిధ మోటారు కార్ల వంటివి కాదు. తయారైనంతనే మోటారు కార్ల వంటివి. కారు తయారైనంతనే దానిని నడుపువారు దాని యందు ఆసీనులై కోరిన రీతి చరించును. ఈ విషయము భగవద్గీత 18:61 అందును ధృవీకరింపబడినది. జీవుడు యంత్రంపై ఆసీనుడైన వాని వలె నిలిచి ఉన్నాడు. నియామకుని నిర్దేశమునందు రైలు ప్రయాణించు రీతి ప్రకృతి నియంత్రణ యందు కానీ వాస్తవమునకు జీవులు దేహములు కారు. వారు వాటికి భిన్నులు. కానీ అల్పజ్ఞులకు లౌకిక శాస్త్రజ్ఞులు ఇంద్రియములు మనస్సు గుణములు వంటి వివిధ దేహ భాగముల అమరిక విధానమును అవగతము చేసుకొనజాలకున్నారు. ప్రతి జీవుడును ఆధ్యాత్మిక స్ఫులింగమై భగవదంశ కలిగి ఉన్నాడు. భగవాను తండ్రి తన పుత్రుల ఎడ కరుణామయుడయ్యుండును. జీవులు కొద్దిపాటి స్వతంత్రతను అంటే ప్రకృతిపై ఆధిక్యం వహించుటకు వసగబడింది. రోధించు బాలుని సంతృప్తి పరచుటకై తండ్రి కొన్ని ఆట వస్తువులను వసగినట్టు భ్రాంతిమయులకు జీవులు తాము కోరినట్లుగా విషయములపై ఆధిపత్యం వహించుటకు భగవత్ సంకల్పమున ఈ భౌతిక జగత్తు రచింపబడినది. అదియును భగవానుని ప్రతినిధి నియంత్రణ నుండే సాధ్యపడగలదు. జీవులందరూ భగవానుని దాసి అంటే ప్రకృతి యొక్క నియంత్రణలో భౌతిక జగమునందు ఆటలాడు చిన్న పిల్లల వంటి వారు మాయనే అంటే ఒక సేవిక సర్వస్వముగా భావించుచు పరతత్వమును స్త్రీ స్వరూపిణి అనగా దుర్గాదేవి మొదలగు రూపము అని తప్పుగా భావింతురు. బాలురను అంటే మూర్ఖులు పోలిన లౌకికులు దాసి భౌతిక ప్రకృతి భావనను దాటి ముందుకు పోజాలరు. కానీ భగవానుని బుద్ధిమంతులకు సంతానము పెరిగి పెద్దవారైనట్టు సంతానం అన్నమాట మాత్రము సేవిక యజమాని అంటే పసివారి తండ్రి నియంత్రణ ఎందున్నట్లుగా భౌతిక ప్రకృతి కలాపములన్నీ భగవానునిచే నియంత్రింపబడునని చక్కగా ఎరిగి ఉందురు. ఇంద్రియముల వంటి దేహ భాగములు మహత్తత్వ సృష్టి అయి ఉన్నది. భగవత్ సంకల్పమున అవి ఒకటిగా జతకూర్చబడినప్పుడు భౌతిక దేహము ఏర్పడును. తదుపరి కొంచెం పైకి కార్యములకై తదుపరి కార్యములకై లాస్ట్ 2 లైన్లు మాతాజీ. లాస్ట్ 2 లైన్లు మాతాజీ.
మ్యూట్ లో పోయారనుకుంటా. తదుపరి కార్యములకై కార్యములకై దానిని దానిని వినియోగించుటకు వినియోగించుటకు జీవుడు అనుమతించబడును. ఈ విషయము ఈ క్రింది విధముగా వివరింపబడినది. ఈ విషయము ఈ క్రింది విధముగా వివరింపబడినది. ఫర్ బ్రేక్ ప్రభుజీ. ఓకే, ఇంకొకటి చదువుతాం. తదా సంహత్య చాన్యోన్యం భగవత్ శక్తి చోదితాః సదసత్వం ఉపాదాయ చోభయం ససృజురి యదః. తదా సంహత్య చాన్యోన్యం భగవత్ శక్తి చోదితాః సదసత్వం ఉపాదాయ శోభయం ససృజుర్యదః. తదా అవన్నీ కలిసి కూడా అన్యోన్యం పరస్పరము భగవత్ భగవానుని శక్తి చోదితాః నియోగము ద్వారా తత్వం గౌణ ఉపాదాయ అంగీకరించి కూడా ఉభయం రెండింటిని ఈ విధముగా ఇవన్నీ భగవత్ శక్తిచే జతగూడినప్పుడు సృష్టి యొక్క మూల గౌణ కారణములు రెండింటిని అంగీకరించుచు ఈ విశ్వము నిక్కముగా ప్రకటమయ్యెను. ఈ విధముగా భగవత్ శక్తిచే జతకూడినప్పుడు సృష్టి యొక్క మూల గౌణ కారణములో రెండింటిని అంగీకరించుచు విశ్వము నిక్కముగా ప్రకటమయ్యెను. భాష్యం ఇది ఎవరు చూస్తారు? చదవనా ప్రభు? చదవండి. భాష్యము. పూర్ణ పురుషోత్తముడు శ్రీకృష్ణ భగవానుడు తన వివిధ శక్తులను సృష్టి యందు వినియోగించునే కాని తాను స్వయముగా భౌతిక సృష్టిలోనికి మార్పు చెందడని ఈ శ్లోకమున స్పష్టముగా తెలుపబడినది. తన విభిన్న శక్తులు మరియు పూర్ణాంశాల ద్వారా అతడు విస్తరించుచుండును. ఆధ్యాత్మిక ఆకాశమునందు అనగా బ్రహ్మజ్యోతి ఒక మూల కొన్ని మార్లు ఒక ఆధ్యాత్మిక మబ్బుతునక ప్రకటమగుచుండును. దానిచే ఆచ్ఛాదితమగు భాగమే మహత్తత్వమని పిలువబడును. దేవదేవుడు తన ప్రధానాంశమగు మహావిష్ణువు రూపమున మహత్తత్వపు జలములందు శయనించును. ఆ జలమే కారణ సముద్రము అనగా కారణార్ణవ జలము అని పిలువబడును. అతడు కారణ సముద్రమునందు అతడు కారణ సముద్రమునందు శయనించినప్పుడు అతని శ్వాస ద్వారా అసంఖ్యాక విశ్వములు ఉత్పన్నమగును. అవన్నీను తేలుచు కారణ సముద్రముపై ఎల్లెడలా వెదజల్లబడి ఉండును. అవి కేవలము అతని శ్వాస మాత్ర సమయమే నిలిచి ఉండగలవు. అటువంటి విశ్వములలో ప్రతి మహావిష్ణువు తిరిగి గర్భోదక సాయి విష్ణువు రూపమున ప్రవేశించి సర్పమును బోలిన శేషావతారంపై శయనించును. అతని నాభి నుండి కమలతుడు ప్రకటుడు జన్మించును. ఆ బ్రహ్మయే వివిధ రూపములు గల అన్ని రకముల జీవులను విభిన్న కోరికల దృష్ట్యా విశ్వమునందు సృజించును. సూర్యుడు, చంద్రుడు, ఇతర దేవతలను సైతము అతడు సృష్టించును. కనుక భగవద్గీత 9వ అధ్యాయము 10వ శ్లోకమునందు నిర్ధారింపబడిన
భౌతిక సృష్టి యొక్క ముఖ్య సూత్రం అతడే అన్ని రకములకు స్థావర జంగమములను సృష్టించుటకు భౌతిక ప్రకృతిని నిర్దేశించును. అనగా భౌతిక సృష్టి 2 రకములుగా నున్నది. పైన తెలుపబడినట్లు మహావిష్ణువుచే కావింపబడి సామూహిక విశ్వముల సృష్టి ఒకటి కాగా ఒకే విశ్వపు సృష్టి రెండవది. ఈ రెండును భగవానుని చేతనే వరడింపబడుచుండును. ఆ విధముగా మనము గాంచు రీతి విశ్వము రూపొందుచుండును. హరే కృష్ణ ప్రభు. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాస్ భక్తవృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో రజోగుణం నుండి ఇంకా వేరే అంశాలు ఇక్కడ ఇంద్రియాలు, దశ ఇంద్రియాలు, పంచ కర్మేంద్రియాలు, పంచ జ్ఞాన ఇంద్రియాలు, బుద్ధితో అవంతా సృష్టి అవుతుంది. సృష్టి అనేది జనరల్లీ ఎప్పుడో రజోగుణం నుండి అవుతుంది అని చెప్పే మాట. సృష్టి స్థితి ప్రళయం. రజోగుణం ఎప్పుడు కూడా సృష్టికి కారణం చెప్పేది. స్థితి మెయింటెనెన్స్ అనేది సత్వగుణానికి అని చెప్పేది. లయం నాశనం డిస్ట్రక్షన్ అది ఎప్పుడు కూడా తమో గుణం ప్రభావంలో అవుతుంది అని చెప్పారు. సో ఎనీవే ఇక్కడ వెనకాల వినిది కూడా తమో గుణము అంటే సంపూర్ణ ఒక విస్మృతి, ఒక జ్ఞానము. సో మూలంగా భౌతిక జగత్తు తమో గుణం నుండినే వచ్చింది. ఆ అహంకారం, మిథ్యా అహంకారం, ఆ భావం, నేను భగవంతుడి నుండి స్వతంత్రుడు, నాకు ఒక స్వతంత్ర అస్తిత్వం ఉంది, భగవంతుడు విడిచి నేను ఉన్నాను అనే భావం. సో దాని నుండి అది తామసిక భావం అనే, అది అహంకారం తామసికము అని విభిన్న తమో గుణం నుండి అది ఉద్భవించేది. తర్వాత ఇక్కడ ఇప్పుడు ఇవంతా ఈ సృష్టి కార్యాలు ఇప్పుడు చెప్తుండేది మన ఈ స్వతంత్ర అస్తిత్వంని మనం అనుభవించేదానికి మనకి భగవంతుడు ఈ యంత్రమైన ఒక దేహాన్ని సృష్టి చేస్తారు. సో దాని సృష్టిలో ఇక్కడ చెప్తుండేది మూలంగా ఇవంతా సృష్టి అయింది. ఇంద్రియాలు ఇదంతా ఈ గుణాలు మార్పు పొంది సత్వగుణ రజోగుణం మార్పు నుండి రజోగుణము మరింత వికారం వచ్చాయి. సో ఇవంతా ఇప్పుడంతా ఈ సెన్స్ ఆర్గన్స్ ఈ అనేది మనకు ఈ మూల స్థూలంగా ఇవంతా వచ్చింది అని చెప్తున్నారు ఇక్కడ. సో ఇది ప్రతి వేరేగా ఉండొచ్చు ఒక జీవుల్లా. కళ్ళు, మన చెవులు, మన ముక్కు, ఇదంతా అయితే వేరే శక్తులు వేరే దీనిగా ఆ ఇంద్రియాలు ప్రబలంగా ఉంటుందో దీనిగా ఉంటుంది. చాలా వెరైటీ ఉంది, ఒకే దీనిగా లేదు. ఒక కళ్ళు, చెవులు ప్రతి ఒక్కటి వేరేగా ఉంది. సో ఇవంతా భౌతిక ఇంద్రియాలు తయారైంది చెప్తున్నారు. లేకుంటే ఇవంతా ఉంది ఆత్మకి, ఇదంతా జీవనం చేసే లక్షణాలు ఆత్మకు ఇవంతా మూలంగా ఉంది. కళ్ళు, చెవులు, ముక్కు, ఇదంతా ఇది భౌతిక జగత్తు ఇది సృష్టి అయింది. వెనకాలి మనకి ఏమో ముక్తి పొందినాక ఇవంతా లేవు అనేది కాదు, ఉంది. ఇదంతా మూలంగా జీవుడు ఆత్మకి ఉంది. ఇది అయితే భౌతిక జగత్తులో ఈ గుణ ప్రభావంతో ఒక రకమైన ఇంద్రియాన్ని అనుభవించేదానికి, ఇంద్రియ వస్తువుల్ని అనుభవించేదానికి అది తయారైంది. సో మన కర్మానుసారం మనకి వేరే రకమైన ఇంద్రియములు దొరుకుతుంది. మాకు ఒక రకమైన కరణములు, ఒక రకమైన నాసిక, ఒక రకమైన నయనములు, ఒక సెట్ ఆఫ్ సెన్స్ ఆబ్జెక్ట్స్ దాన్ని భోగించేదానికి మనకి వస్తుంది. సో ఈ భౌతికంగా ఇది రజోగుణం నుండి ఈ పంచమహాభూతాల నుంచి కప్పబడిన ఇది సూక్ష్మమైన భౌతిక శక్తులు ఇవంతా. సో ఇక్కడ దాని వివరణ జరుగుతుంది. సో ప్రభుపాద ఇంకో చెప్తుండేది ముఖ్యమైనది బుద్ధి మరల ప్రాణము అని చెప్తున్నారు. భౌతిక అస్తిత్వనందు జీవన స్థితి దాదాపుగా మనుజుని బుద్ధి పైనను మరియు ప్రాణ శక్తి పైన ఆధారపడి ఉండదు. జీవ సంకర్షణ అంటే స్ట్రగల్ ఫర్ ఎగ్జిస్టెన్స్ ఎదుర్కొన్నట్టుకే
బుద్ధి జ్ఞానేంద్రియములచే సహాయ అందుచుండదు. సో బుద్ధి నుండి మనము ఈ భౌతిక జగత్తులో ఇది జరుగుతూ ఉంది. భౌతిక జగత్తులో స్ట్రగల్, ప్రతి ఒక్కరు కూడా శ్రమించాలి. ఇక్కడ ఇది ఆధ్యాత్మిక జగత్తులో ఒక శ్రమం చేసే అవసరం లేదు. ప్రతి ఒక్కటి భగవంతుడి అనుగ్రహంతో సదా నిలిచి ఉంది. అయితే భౌతిక జగత్తులో అది వస్తువులు ప్రకటమవుతుంది, అది అప్రకటమవుతుంది. దాన్ని పొందేదానికి ఒకటి మనది ఇది జరుగుతూ ఉంటుంది, జీవన సంఘర్షణ జరుగుతూ ఉంటుంది. సో నెక్స్ట్ చెప్తుండేది ఈ అసెంబుల్ అవుతుంది. ఈ సృష్టి అయినాక తర్వాత బ్రహ్మదేవుడు దీన్ని అసెంబుల్ చేశారు. మనకి దేహాలు భగవంతుడు మూలంగా పంచ మహాభూతాలు మహత్తత్వ సృష్టి చేస్తారు, త్రిగుణాలు సృష్టి చేస్తారు. తర్వాత ఆ గుణాల మార్పు నుండి ఇదంతా సూక్ష్మమైన ఇంద్రియాలు అంతా తయారవుతుంది. అయితే అది ప్రతి ఒక్క జీవుడికి తన ఇంద్రియ కోరిక పూరించేదానికి, తన భోగించే ఒక ప్రవృత్తిని పూరించేదానికి వేరే వేరే రకమైన దేహాలని ఇక్కడ సృష్టి చేసేది బ్రహ్మ 84 లక్షల జీవరాశులు వాడు సృష్టి చేసేవాడు. వాళ్ళు దీన్నంతా అసెంబుల్ చేసేవాడు. పంచమహాభూతాలు, ఇంద్రియములు, మనస్సు, ప్రతిములు అనేది ఈ సృజితాంశములు పరస్పరము కలియనంత వరకు దేహములు ఏర్పడజాలు. సో బ్రహ్మదేవుడు తన శక్తితో ఇదంతా వాళ్ళు అసెంబల్స్. భగవంతుడు గీతాలో చెప్పేది ఈ దేహం అనేది ఒక యంత్రం ఉన్నట్టు. ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి, బ్రాహ్మయన్ సర్వభూతాని యంత్రారూఢాని మాయ. సో ఈ మాయాశక్తి, భగవంతుడి భౌతిక శక్తి ఈ యంత్రాల్ని, వివిధ యంత్రాల్ని తయారు చేస్తుంది. జీవుడు యంత్రముపై ఆసీనుడవైన వాని వలె నిలిచి ఉన్నాడు. నియామకుని నిర్దేశమునందు రైలు ప్రయాణించు రీతి ప్రకృతి నియంత్రణ యందు దేహం అనేది కారు ఉచ్చరించుచుండును. కానీ వాస్తవమునకు జీవులు దేహములు కారు, వారు వాటికి భిన్నులు. కానీ అల్పజ్ఞులుగా లౌకిక శాస్త్రజ్ఞులు ఇంద్రియములు, మనస్సు, గుణములు వంటి వివిధ దేహ భాగముల అమరిక విధానమును అవగతం చేసి కొనజాలకున్నారు. ప్రతి జీవుడు ఆధ్యాత్మిక స్ఫులింగమై భగవదంశ ఉన్నాడు. భగవాని కరుణచే తండ్రి తన పుత్రులేడ కరుణామయుడై ఉండును. జీవులు కొద్దిపాటి స్వతంత్రతను ప్రకృతిపై ఆధిపత్యం వహించుటకు ఉసగబడేది. సో ఇంకొక ఎగ్జాంపుల్ ఇక్కడ ఒక ఉపమానం చెప్తుండేది మాయాదేవిని భగవంతుడ దాసి, మేడ్ సర్వెంట్ గా ఇక్కడ చెప్తుండేది. సో మనం పెట్టుకుంటాము ఒక సమయం తల్లిదండ్రులు బిజీ ఉన్నారు, ఇంకొక కారణమున వాళ్ళు అప్పుడు ఇంకొక సర్వెంట్గా పెట్టుకొని వాళ్ళు తన పిల్లల్ని వాళ్ళు చూసుకున్నట్లు చేస్తారు. సో అలాగే భగవంతుడికి ఆ ఎగ్జాంపుల్ ప్రభుపాద ఇక్కడ చెప్తుండేది భౌతిక శక్తి, భగవంతుడ మాయాశక్తి, దైవీ శక్తి, దైవీయేష గుణమయి మమాయా దురత్తయ మామేవయ ప్రపద్యంతే మాయామేతాం తరంతితే. సో ఈ దైవీ శక్తి, సో భగవంతుడు ఈ దైవీ శక్తి సేవకి అని ఇక్కడ చెప్తుండేది ఇక్కడ. సో వాళ్ళు మన్ని కంట్రోల్ చేస్తున్నారు, మన్ని వాళ్ళు పోషించుతున్నారు భౌతిక జగత్తులో. ఇది సో ఇది కొంత టైం, ఇది కొంత టైం అంటే మనకి ఆ భోగించే ఒక ప్రవృత్తి ఉండే వరకు మనకు చాలా చెప్పేది ఒక థ్యాంక్లెస్ టాస్క్ అని చెప్తారు. మాయాదేవి పోలీస్ ఉన్నట్లు, పోలీస్ వేరే ఇక్కడ ఉపమానము దాసిగా, మేడ్ సర్వెంట్గా, లేకుంటే ఇంకొక ఉపమానం పోలీస్గా చెప్తారు. అంటే మనని వాళ్ళు కరెక్షన్ చేస్తున్నారు, మనని తిద్దుతున్నారు. మరలా మనము ఈ స్వతంత్ర భావన విడిచి భగవంతుడిని ఆశ్రయం వచ్చేదానికి వాళ్ళు మనని దబ్బుతున్నారు. సో పోలీస్ తన శిక్షతో వాళ్ళు కార్యనిర్వహించినట్లు మనకి వాళ్ళు చేస్తారు. ఇక్కడ దాసి అంటే మనని చూసుకుంటున్నారు వాళ్ళు భగవంతుడు నేరంగా మనకు ఇప్పుడు చూసుకుంటారు. ఇప్పుడు తన శక్తి అయిన మాయాశక్తితో మనని చూసుకుంటున్నారు. సో ఇక్కడ ఇంకో కమెంటేషన్ అంటే ఈ భగవత్ తత్వము అవగాహన లేకున్నప్పుడు మనకి శక్తినే సర్వస్వము అనిపిస్తుంది, మాయాదేవినే సర్వస్వం అనిపిస్తుంది. లేదు, దీని వెనకాలి దీన్ని నియమించే భగవంతుడు ఉన్నాడు. బ్రహ్మసంహిత అని చెప్తారు, ఛాయేవ యస్య భువనాని బిభర్తి దుర్గా. మాయాశక్తి, భౌతిక శక్తి, మాయాదేవి వాళ్ళు పని చేస్తున్నారు అంటే వాళ్ళు ఒక ఛాయ ఉన్నట్లు. ఛాయ అంటే ఒక షాడో, నీడ. సో షాడో మన చేతులది, నా షాడో ఎలా మూవ్ అవుతుంది అంటే నా చేతులు మూవ్ అవుతుంది, దానిపైన అది అవలంబించి మూవ్ అవుతుంది. స్వతంత్రంగా ఆ షాడో నీడ మూవ్ కాదు. సో అలాగనే ఈ భౌతిక శక్తి, ఈ మాయాశక్తి భగవంతుడ ఆదేశం పైన
మయా అధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. భగవంతుడు అధ్యక్షతనం పైన, భగవంతుడు ఆదేశం పైన ఒక నీడ ఎలా ఒక వస్తువు దీనిగా అనుసరించింది, వాళ్ళు కూడా భగవంతుడి ఆదేశం పైన పని చేస్తారు. ఇంద్రియముల వంటి దేహ భాగములు మహత్తత్వపు సృష్టి అయి ఉన్నవి. భగవత్ సంకల్పమున అవి ఒక్కటిగా జతకూర్చినప్పుడు భౌతిక దేహం ఏర్పడను. తదుపరి కార్యములకై దానిని వినియోగించుటకు జీవుడు అనుమతింపబడును. ఈ విషయము ఈ క్రింద విధంగా వివరింపండి. సో ప్రభుపాద్ మరలా సారంగా ఎలా ఇది సృష్టి అవుతుంది అని ఒక యాక్చువల్లీ అస్తిత్వం అంటే వైకుంఠ లోకం, వైకుంఠ లోకము సనాతన ధామం, అదే అస్తిత్వం అంటే మనము కూడా అక్కడికి చేరాము. అయితే ఇక్కడ మనకి భోగించే ఒక ప్రవృత్తి ఉండే కారణంగా ఈ భౌతిక జగత్తు సృష్టి అవుతుంది. సో ఇది ఎలా చెప్తారంటే, ఒక జైలు అనేది ఎప్పుడు సర్కారం సృష్టి చేస్తుంది. ఎలా చేస్తారు అంటే, వాళ్ళు తెలుసు కొంతమంది ప్రజలు వాళ్ళు నియమాలని వాళ్ళు పాలించక వాళ్ళు దానికి అర్హులు, వాళ్ళ శిక్షకి అర్హులు, వాళ్ళని మరలా వాళ్ళని తిద్దాలి. దానికోసం ఒక కొత్త నగరం సృష్టి చేసినప్పుడు ఆటోమేటిక్గా ఒక జైలు కూడా సృష్టి చేస్తారంట. సో అలాగనే భగవంతుడు ఈ నిత్య అస్తిత్వము వైకుంఠం అయితే దాంట్లో ఒక పోర్షన్ మెటీరియల్ వరల్డ్ జైల్ అనేది ఇది ఎప్పుడు కూడా ఇది కూడా సృష్టి అవుతుంది, ఇది ఉంటుంది, ఇది అవసరం ఉంది. సో భగవంతుడు దీని ఒక కొద్ది పోర్షన్ అంతే, ఒక చిన్న భాగం. ఇలా ఒక జైలు అనేది ఒక నగరంలో చిన్న భాగం, అలాగే భౌతిక జగత్తు అనేది ఒక చిన్న భాగంగా ఇది నిత్యంగా ఇది సృష్టి అవుతుంది. కొంత సమయం మహావిష్ణువు తన సంకల్పం నుండి మరలా దాన్ని నాశనం చేసేది, మరలా సృష్టించేది. సో ఇది ఇక్కడ మరలా ఇది ఎలా జరుగుతుంది అని ఒక సారము ఆచార్యులు చెప్తున్నారు. అనగా భౌతిక సృష్టి రెండు రకములుగా ఉన్నది. పైన తెలుపుతున్నట్లు మహావిష్ణువుచే కావింపబడేది సామూహిక విశ్వముల సృష్టి ఒకటి కాగా, ఒకే విశ్వపు సృష్టి రెండవది. ఈ రెండును భగవాను చేతనే వర్ణింపబడుచుండను. ఈ విధంగా మనము గాంచు రీతి విశ్వము రూపాందించుండును. ఇంకొకటి ఇక్కడ చెప్తున్న పాయింట్, భగవంతుడు ఈ సృష్టి తన శక్తితో సృష్టించే భగవంతుడు ఈ సృష్టిలో ఒకటైపోయాడు అని కాదు. భగవంతుడు అస్తిత్వం భిన్నం. సో ఇది మేము అవగాహన చేసుకున్నాము. భగవంతుడు అస్తిత్వం ఈ తన శక్తితో సృష్టి చేస్తున్నారు భగవంతుడు. అయితే ఆ శక్తి వేరే, భగవంతుడు వేరే. భగవంతుడు అస్తిత్వం భిన్నంగా ఉంది ఆ శక్తి నుండి. కొంత సమయం కొంత ఆధ్యాత్మికవాదిలో వాళ్ళు చెప్పేది, భగవంతుడు తన శక్తిలో ఒకటైన కారణమున ఒక్కొక్కటి భగవంతుడు సపరేట్గా భిన్నంగా లేదు అని చెప్తారు. వాళ్ళు చెప్పేది ఒక పేపర్ ఎగ్జాంపుల్ తీసుకొని, ఆ పేపర్ని మీరు చిన్నగా పీస్ చేస్తే ఆ పేపర్ ఉండదు, అది చిన్నగానే అది సపరేట్ అయిపోతుంది. సో భగవంతుడు మొదట ఉన్నారు, అయితే ఈ సర్వ విశ్వంలో భగవంతుడు సర్వవ్యాపకుడైన కారణంగా భగవంతుడు సపరేట్గా లేదు. ఇది ఎగ్జాంపుల్, ఉపమానంతో భగవంతుడు అస్తిత్వము, భగవంతుడు తత్వం ఏమో అవగాహన చేసుకునే కాదు. భగవంతుడు పూర్ణుడు. ఓం పూర్ణమద పూర్ణమిద పూర్ణాహ పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవ అవశిష్యతే. సో భగవంతుడు పూర్ణమైన కారణంగా ఎంతే పూర్ణలో భగవంతుడి నుండి వస్తేనో భగవంతుడు పూర్ణుడుగానే. భగవంతుడు తక్కువ కాడు. భగవంతుడు సచ్చిదానంద స్వరూపంగా భగవంతుడు అస్తిత్వము ఎన్నే భగవంతుడి నుండి విస్తరణలు వస్తేను, రామ, నరసింహ, వరాహ, మహావిష్ణు, గర్భోదకాయ విష్ణు ఎవరుంటేనో భగవంతుడు అలాగనే సంపూర్ణంగా ఉంటారు. భగవంతుడు తక్కువ కారు. సో భగవంతుడు తన అస్తిత్వంలో తన శక్తిలో ఇదే ఇది అవ్యయం కాదు. భగవంతుడు మార్పు పొందాడు. భగవంతుడు శక్తిలో అపరిమిత శక్తిలో వస్తుంది. అయితే భగవంతుడు అలాగనే భగవంతుడు అస్తిత్వం. అంటే ప్రభు, ఈ సృష్టి అంతా భగవంతుడు జీవుల కోసమే చేశారా? మనకు ఇది భగవంతుడు యాక్చువల్లీ ఆధ్యాత్మిక అస్తిత్వం భగవంతుడు తన అంశాలైన మనము జీవులతో ఆనందంతో వ్యవహరించడానికి అది సృష్టించింది. అయితే మనము దాన్ని దుర్వినియోగం చేస్తామని మన కోసం భగవంతుడు ఈ భౌతిక జగత్తుని సృష్టించింది. ఇక్కడ భౌతిక జగత్తుకి అవసరం లేదు.
ఆధ్యాత్మిక జగత్తు ఉంది, అది ఎప్పుడు ఎల్లప్పుడూ ఉంది. అది భగవంతునికి కూడా తన భక్తులు, శుద్ధ భక్తులు ఎప్పుడు కూడా నిత్య అక్కడ భక్తి కార్యకలాపాలు జరుగుతూ ఉంటుంది. అదే ఉంటుంది. అది భగవంతుడి సంకల్పం, భగవంతుడు దీని నుండి జరుగుతుంది. భగవంతుడికి కూడా దాని నుండి భగవంతుడు ఆనందం. ఈ సృష్టి మనకి, ఇది ఎంత ఎవరు మనం బద్ధ జీవులు, స్వతంత్రంగా ఉండాలి, ఇది మన కోసం. ఈ సృష్టి ద్వారానే మనం ఆయన అవగాహన చేసుకోవడానికి ప్రయత్నించాలి కదా. ఇప్పుడు మరలా మనము మన మూలాస్థితం వెళ్ళాలి. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ అందరి భక్తులు.